뱀처럼 슬기롭고 비둘기같이 순박하게 되어라. 마태복음 10장 16절. 안녕하세요, 판타리얼 동물원입니다. 지난 시간에 신과 대립하는 5신화의 5마리 뱀들을 만나봤죠? 이번 시간엔 뱀이 사람들에게 어떠한 이로운 점을 제공하는지 알아보겠습니다. 그 전에 지난 시간 퀴즈 정답부터 발표해야죠. 정답은 2번 요르문간드입니다. 이번 영상도 마지막에 퀴즈가 있으니까 끝까지 듣고 정답을 맞춰보세요. 악마라고 오해를 받는 동물들을 위한 변호 프로젝트 동물원 악마가 아니다 뱀 4부 지금 시작합니다. 성경에 보면 모세가 구리뱀을 만들어 죽어가는 사람을 살리는 구절이 있고 그리스 신화에 나오는 의술의 신 아스클레피오스를 상징하는 지팡이에도 뱀이 있습니다. 과거 뱀은 악의 상징을 묘사되기도 했지만 생명과 부활의 상징이기도 했습니다. 그리고 실제로 뱀은 사람을 살리는 의학의 발전에 한몫하고 있는데요. 킹스네이크라는 뱀은 뱀을 잡아먹는 특징이 있는데 독이 없는데도 불구하고 방울뱀 같은 독사를 잡아먹습니다. 그 이유는 킹스네이크 혈청이 독에 대한 면역력을 갖고 있기 때문인데 실험용 쥐에게 킹스네이크 혈청을 주사한 쥐와 주사하지 않은 쥐를 비교한 결과 독에 대한 면역력이 향상된 것이 확인되었습니다. 이를 통해 독에 대항하는 인류의 의학 발전에 기여했죠. 그리고 독사 또한 의학 발전에 기여하고 있습니다. 연세대학교 김수식 교수가 한국의 살모사의 독극물에서 천연물질을 발견했는데 혈액 항응고제와 항암제 등의 효과가 있다는 것이 밝혀졌습니다. 이 물질은 살모사의 이름을 따와서 살모신이라고 부릅니다. 한반도의 동물들 구렁이 편에서 민가에서 쥐를 잡아먹는 구렁이가 업구렁이라고 불리며 집안의 재물을 지키는 수호신으로 숭배되었다는 이야기를 했었는데요. 다른 나라에서도 쥐를 잡아먹는 뱀 덕을 보는 곳이 있습니다. 미국의 콘스네이크는 옥수수 농장에서 자주 볼 수 있어 콘스네이크라는 이름이 붙었는데 옥수수 농장에서 옥수수를 가여가 먹는 쥐를 잡아먹어 옥수수 농장주에게 큰 도움을 주었습니다. 밀크스네이크라는 뱀도 마찬가지인데 젖소 농장에서 자주 볼 수 있어 밀크스네이크의 이름이 붙었고 우유를 마신다는 미신이 있지만 사실 젖소 농장에 나타나면서 젖소를 괴롭히거나 젖소의 요물, 농장 내 물건을 갉아먹는 쥐를 잡아먹습니다. 그리고 레스네이크라는 뱀 종류는 이름부터 알 수 있듯이 쥐를 주로 잡아먹어 쥐 개체적 조절에 큰 도움이 됩니다. 참고로 우리나라의 구렁이도 레스네이크에 속합니다. 만약 이 세상에 뱀이 없다면 더 많은 쥐들이 활개를 치겠죠? 과거엔 반려동물 하면 개, 고양이가 전부였지만 현재는 앵무새, 햄스터, 거북, 도마뱀 등 다양한 동물들이 반려동물로서 사육되고 있습니다. 그 중엔 뱀도 한 자리를 차지하고 있습니다. 징그럽고 무서운 뱀을 왜 기르지? 라고 생각하는 분도 계시겠지만 뱀은 의외로 반려동물로서 메리트가 있는 동물입니다. 강아지와 비교해보면 품종에 따라 다르지만 강아지를 사육하려면 넓은 공간이 필요하고 매일 산책을 시켜야 합니다. 하지만 뱀은 그리 넓은 공간이 필요하지 않고 산책을 갈 필요도 없습니다. 그리고 털, 울음소리, 물건 파손 등의 문제 때문에 강아지를 기르고 싶어도 기를 수 없는 분이 많은데 뱀은 이 모든 문제에 해당되지 않습니다. 이렇게 얘기하면 뱀이 정말 기르기 쉬운 동물이라고 생각할 수 있는데 이것 때문에 애니멀 호딩이 피해를 많이 받는 동물 중 하나입니다. 여기서 애니멀 호딩이란 돌만한 능력이 되지 않아도 마치 동물을 수집품이듯 많이 기르는 것을 말합니다. 아무리 관리가 쉬운 동물이라도 소중한 생명입니다. 자신의 가족이란 마음으로 책임을 다해주시고 절대 애니멀 호도가 되지 말아주세요. 동물은 악마가 아니다. 뱀편이 끝났습니다. 재밌게 보셨나요? 그렇다면 오늘의 퀴즈
우리나라 살모사에게서 추출된 물질로 항응고제와 항암제 효능이 있는 이 물질은 무엇일까요? 정답은 댓글에 남겨주세요. 지금까지 환상과 현실을 넘나드는 이야기 동물원 한타리얼 동물원이었습니다. 구독과 좋아요 눌러주시고 다음 시간에 만나요.